हेलो एवरीवन, वेलकम बैक टू माय चैनल व्लॉगो ऋतुस्मिता। आपोनालोक सकलोके आको एबार मोर यूट्यूब चैनलत स्वागतम जनाइछो। आरो आजि आमि बनाबोले लैछो एटा धुनिया रेसिपी। आरो रेसिपीटोर नाम होइसे कुमुरार खार। आरो ए रेसिपीटो बनाबोर कारणे आमाक लागिबो कुमुरा, मसुर दालि, तेजपात, शुकान जलकिया, आदा नहरु पेस्ट, पियाज हेया। तार पिसत आमी एटा केराहित मिठातेल दिलो। मिठातेल दियार पिसत ताते तेजपात दि दिम, तार शुकान जलकिया दि दिम। दि पेलाय अलप टाइम, तार पिसत अलप टाइम फ्राई करिम। अलप टाइम फ्राई करार पियाजखिनि दि दिबो। पियाजखिनि दि होवार पिसत आदा नहरु पेस्टटो दि दिबो। अलप टाइम फ्राई करार पिसत पियाजखिनि ताते आमि कुमुराखिनि दि दिम। तार पिसत मसुर दालिखिनि दि दिम। मसुर दालिखिनि आपोनालोके बनुवार आधा घंटा मानर आगत तिया पानी तिया पेलाय थ दिबो। कुमुरार मसुर दालिखिनि दियार पिसत आमि ताते निमख दिम। आरो आमि 1.5 टीस्पून निमख दिसु। आपोनालोकर जिमानटो खाय हिमानटो दिले हल। এখিনি দিয়ার পিছত ভালকে লড়াই দিব। আর 5 মিনিট মান ফ্রাই করার পিছত আমি এটা বাটিত খার লম। খারখিনি তাতে দি দিম। খারখিনি দিয়ার পিছত 10 মিনিট মান ফ্রাই হবলে দিম। মিনিটমান ফ্রাই হওয়ার পিছত তাতে আমি পানি দি দিম, গরম পানি। পানিটো যেতিয়া ফার্স্ট টাইম দিয়ে তেতিয়া অকণমান বেছি দিব, কারণ কুমুরা আর দালিখিনি সিজোতে টাইম লাগিব। তেতিয়ালে নহলে বহুত শুহি নিব, শুহি পেলে শুকাই শুকাই যাব। সেইকাৰণে ফার্স্টতে পানিখিনি বেছিকে দিব। আর আমার এনেকে কুমুরা খার বনালে মাহতে মাছ দি দিলে ভাল পায়, মানে মাছৰ টেস্টটো আহিলে। সেইকাৰণে মায়ে মাছ দি মাছ দি দিছে। আপোনালোকে যদি ভাল নাপায় তেতিয়ালে নিদিব পাৰে, মাছ নিদিয়াকৈও বনাব পাৰে। অলপমান সিজাৰ পিছত আপোনালোকে কুমুৰাৰ দালিখিনি মিহি মিহি হ'বৰ কাৰণে মায়ে ঘুটনিৰে ঘুটি দিছে যাতে মিহি হৈ যায়। তাৰপিছত অলপ টাইম ফ্ৰাই কৰি এয়া আমাৰ কুমুৰাৰ খাৰ হৈ গ'ল ৰেডি। আপোনালোকেও ট্ৰাই কৰি চাব কেনেকুৱা পায়। সবেতোটো জানেই বাৰু বনাবলৈ। আমিও এনেই চিম্পলকৈ বনাই পেলাই ভাবিলোঁ আপোনালোকক দেখাওঁ, কাৰণ চব জেগাতে খোৱাৰ টেষ্টবোৰ বেলেগ বেলেগ। ভাবিলোঁ আমাৰ কেনেকৈ বনাই আপোনালোককো দেখাওঁ। যদি ভাল পাইছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। থেংক ইউ, চি ইউ ইন দ্য নেক্সট ব্লগ।